มาทุกข์มายากอีก สิบ่ได้มาลุกกะโอยนั่งกะโอยนะ แข้วกะเหี่ยตา เซอร์ไพรส์เพิ่นว่า นี่ เซอร์ไพรส์ พอดีล่ะ มาเป็นบุญร่วมกันกับโยมพี่ปู่ โยมพ่อนี่เพิ่นโอนมา ถือว่า โอ้ เป็นบุญหลายเด้ มีอยู่ ทางสิบ่ได้เกิดอีกมีอยู่ มีทาน มีศีล สมาธิ ปัญญา ปัญญาคือปัญญาฮู้แจ้งในอริยสัจสี่ มรรคมีองค์แปด สมถวิปัสสนาหรืออานาปานสติ ปฏิบัติเพื่อวางขันธ์ห้า วางจั่งใดขันธ์ห้า แต่งใส่ดอกไม้ ดอกไม้ธูปเทียนห้าคู่ แล้วก็ถิ่มเป้งเลงเลยซะบ่ บ่แม่น ขันธ์ห้าก็คือรูป นี่ นั่งโตดโปดอยู่นี่ รูป คือกาย กับหูดัง หูดังเป็นกายในกาย เฮ็ดจั่งใดเฮาสิบ่ยึดมัน เห็นมันดิ้นรอบๆ ซากตายอยู่ก็บ่มีอาลัยอาวรณ์นำกายนี่ เวทนา อาการความสุข ความทุกข์ ความเฉย เฮ็ดให้เฮาสิบ่เข้าไปยึดสามอาการนั้น สัญญา ความจำได้หมายรู้ ทั้งดีทั้งชั่ว เป็นอดีตไปแล้ว ให้อยู่กับปัจจุบัน